నవంబర్ 15వ తారీఖు శనివారము ఏకాదశి చాలా విశేషమైనటువంటి రోజు। ఈ వీడియోను సేవ్ చేసుకోండి, ప్రతి ఒక్కరూ 10 మందికి షేర్ చేయండి। ఈ రోజున వచ్చేటువంటి ఈ ఉత్పత్తి ఏకాదశి రోజున శ్రీ మహావిష్ణువు శరీరం నుండి ఒక కన్య జనిస్తుంది, ఆవిడే ఏకాదశి। ఆమె ద్వారానే మురాసురుణ్ణి వధించడం జరుగుతుంది। కాబట్టి ఈ రోజు చాలా విశేషమైనటువంటి రోజు। ఎప్పుడు మనం ఉపవాసం లేకపోయినా తప్పకుండా ఈ ఏకాదశి నాడు ఉపవాసం ఉండడం చాలా మంచిది। ఈ రోజు శ్రీ మహావిష్ణువు దేవాలయాన్ని దర్శించి స్వామివారికి తులసీ దళాలు సమర్పించండి। ఈ రోజు స్వామివారి మూలమంత్రమైనటువంటి ఓం నమో నారాయణాయ అనేటువంటి మంత్రాన్ని మీకు వీలైనన్ని సార్లు ఎక్కువగా జపిస్తూ ఉండండి, చాలా మంచి జరుగుతుంది। ఈ వీడియోను మీ బంధుమిత్రులందరికీ షేర్ చేయండి, దైవానుగ్రహం పేరుని ఎల్లవెల్లా ఫాలో అవుతూ ఉండండి। ఓం నమో నారాయణాయ అని కామెంట్ చేసి వీడియోను లైక్ చేయండి మిత్రులారా। నవంబర్ 15వ తారీఖు శనివారము ఏకాదశి చాలా విశేషమైనటువంటి రోజు। ఈ వీడియోను సేవ్ చేసుకోండి, ప్రతి ఒక్కరూ 10 మందికి షేర్ చేయండి। ఈ రోజున